안녕하세요, 군니스입니다. 오늘 영상은 쇼트, 합선이 났을 때 문제를 찾는 건데요. 합선이 나는 케이스가 많겠죠. 근데 오늘은 그 24V 제어 전압이 쇼트 됐을 때 한번 문제를 찾아볼게요. 집에서도 차단기 하나가 자꾸 떨어진다 했을 때 비슷한 방법으로 찾을 수 있어요. 플러그를 이제 하나씩 제거하거나 그 아울렛 연결을 하나씩 끊어가면서 찾는 방법이죠. 그럼 바로 볼게요. 자, 이제 이게 잘 되다가 갑자기 얘가 안 되기 시작을 했는데, 찾아낸 거는 이 플러그를 꽂으면 안 돼요. 그래서 지금 여기 와이어가 4개가 있죠. 그래서 지금 이건 되는 게 깜빡깜빡거리는 게 지금 되고 있다는 신호인데, 불도 들어와 있고 선이 4개가 있으니까 이 중에 어떤 선 때문에 얘가 이렇게 잘 안 되는지를 알려면 이게 하나씩 꽂아보는 수밖에 없어요. 꽂아보고 여기다 갖다 그 핀에 맞는 거 같이 연결해보고 하나씩 해봤는데, 지금 제일 첫 번째 거, 자, 여기다가 여기 뭐라고 써있냐면 DC컴이라고 적혀있는데, 이거를 여기 제일 첫 번째에다가 꽂아보면 쇼트가 나요. 자, 이거 지금 껐다 켜져서 소리가 나는 거고, 찌징 거리면서 파워 서플라이 이것도 꺼지고, 아무튼 그렇게 되기 때문에 이게 지금 어떻게 되는지를 봐야 돼요. 그래서 이 선을 빼서 일단 전원을 끄고, 이 DC가 어디서 나왔냐고 봤더니 얘가 쭉 해가지고 일로 와요. 일로 와서 이 컨택터가 ON이 되면 이 선으로 가서 쭉 올라가서 여기로, 이게 두 번째거든요. 얘로 가서 얘도 지금 노멀리 오픈이죠. 그래서 얘도 ON이 되면 이렇게 해가지고 다시 쭉 내려가서 일로 간단 말이에요. 이게 마이너스로. 그러니까 어디선가 쇼트가 난다. 그게 얘인지 봐야 되는데, 그거를 한번 해볼게요. 그래서 일단은 간단하게 얘가 쭉 해가지고 일로 들어간단 말이죠. 그러면서 얘랑 이렇게 해가지고 가는데, 어디가 문제냐 알고 싶으니까 얘를 한번 디스커넥을 해서 한번 찍어 볼게요. 쇼트가 나는지. 얘인데 얘를 디스커넥을 했는데 똑같아요. 쇼트가 난단 말이에요. 그러면 얘가 지금 컴이 얘랑 연결되어 있기 때문에 이 두 개 선, 하나는 여기서 나온 거고 하나는 어디론가 가겠죠. 그걸 한번 찾아봐야 될 것 같아요. 이 뒤로는 상관이 없어요. 여기까지 다. 왜냐면 여기서 끊었는데도 얘가 지금 쇼트가 나니까 이 와이어다. 그래서 얘를 한번 찾아가 볼게요. 쉽게 말해서 합선이 되는 DC컴, 즉 마이너스를 따라가 봤더니 이렇게 두 개의 선과 밑으로 연결되는 선이 있는데, 밑에 선 연결을 끊었는데도 합선은 그대로니까 보이는 그 위에 두 개의 선이 문제인데, 왼쪽 선은 제가 잡고 있는 플러그고 오른쪽 선을 알아봐야죠. 얘가 지금 얘죠. 같이 움직이는 거, 여기서 오는 거, 그리고 다른 거 하나가 이렇게 당겨 보니까 얘예요. 얘 첫 번째 거. 근데 여기 다 물려 있단 말이에요. 그러니까 어디선가 쇼트가 난다. 왜냐면 다 같이 물려 있으니까 이걸 다 찾아봐야 돼요. 근데 여기 보면은 613번이라고 적혀 있으니까 그게 여기 613이 있단 말이죠. 여기도 컴이 있고, 혹시 여기 안에서 쇼트가 나서 그럴 수도 있으니까 디스커넥을 한번 해볼게요. 얘를 빼보고 테스트를 해봤는데도 안 돼요. 그럼 얘도 아니고, 이거를 그러면 한 개씩 다 빼서 확인을 할 수밖에 없어요. 얘 하나 빼고 테스트 해보고, 그 다음에 또 얘 하나 빼고 테스트 해보고, 얘 하나 빼고 테스트 해보고, 그런 식으로. 그러다가 이제 한 선을 찾는 거죠.
그러면 그 선을 따라가다 보면 그게 아마 어딘가 쇼트가 난다. 그렇게 한번 해볼게요. 자, 빼볼게요. 얘랑 하나, 둘. 자, 봅시다. 첫 번째 거 해준 다음에 대보면 이게 삐삐 소리가 재부팅 된다는 거니까 이 소리가 나면 안 되는 거예요. 자, 그러면 큰 놈 빼보자. 또 해봅시다. 아직도 쇼트가 나고 있고, 두 개씩 빼야겠다. 그리고 이제 괜찮아. 그러면 마지막에 두 개 뺐던 거, 누구 왔는데? 요 놈이 나쁜 놈인지 요 놈이 나쁜 놈인지 둘 중에 하나가 나쁜 놈인데 보자고요. 얘 괜찮네. 얘다. 얘가 나쁜 놈이다. 얘가 찾았다. 문 열어주지? 왜 안 열어주지? 자, 두구두구두구 확인해 볼게요. 삐삐삐삐 소리가 안 나야 되는데. 자, 꽂았고 해볼게요. 오케이. 자, 여기 꽂았죠. 그리고 얘 하나 뺐고, 그리고 여기 첫 번째 핀에다가 갖다 대면 저번에는 찌 그랬는데 살았어. 아무 이상이 없어요. 그럼 이제 우리가 안 거죠. 이놈이 어디서 왔는지 이제 봐야 돼요. 어떤 놈이야? 자, 보면은 움직이죠? 이거 아웃풋인데? 잠깐. 얘네들이 뭐냐면 아웃풋이에요. 이 릴레이가 켜지면서 뭐 로테이션도 하고 오르락 내리락도 하고 그런 거 주는 릴레이들인데, 얘가 움직이는 놈. 그렇지. 얘. 그러면 얘를 디스커넥을 해가지고, 그러면 일단 알았어요. 얘가 문제라는 걸. 그리고 얘는 원상복귀 시킬게요. 오늘따라 이렇게 사무실이 조용해. 말을 못하겠네. 사무실은 아니고 여기는 샵이라고 하죠. 샵. 미용실 샵은 아니고 이렇게 일할 수 있는 곳. 자, 해놓고 그럼 여기에서 쇼츠가 나니까 얘를 껴도 괜찮아야 된단 말이에요. 그렇지. 왜냐면은 이거를 맨 처음에 안 될 때는 얘가 다 안 되니까 얘가 문제인지 얘가 문제인지 이게 비싸거든요. 이게 다. 그래서 고민을 했었는데 다행히 아웃풋 쪽이다. 네, 두 번째 거다. 두 번째 거는 이제 뭔지 한번 또 찾아가 볼게요. 갑자기 워터 딜리버리가 와가지고 아이고 힘들어. 자, 제가 찾아보니까 이 DC가 안 되고 있는 건데, 얘가 지금 안 되고 있는 거죠. DC 얘가 지금 릴레이가 여기 22번 딴 거 헷갈리니까 DC랑 22번을 릴레이가 스위치죠. 딱 붙였다가 띄었다 붙였다 띄었다가 이 릴레이를 통해서 이렇게 붙였다가 띄었다 해주는 거예요. 그래서 이 22번하고 여기 DC 마이너스랑 22번이랑 같이 이제 붙였다 띄었다를 하는 건데, 이걸 따라가 보니까 여기 22번 보이죠? 그래서 22번한테 마이너스가 들어가면
여기가 쇼트가 나죠. 이걸 꼽는 순간 여기 와이어에 문제가 있거나 아니면 이 자체가 아예 지금 맛이 갔다거나 뭐 그런 건데, 그거를 또 조금 한번 체크를 해 볼게요. 여기 다이오드도 한번 보고, 자 삑삑이로 한번 해볼게요. 삑삑. 이거를 맨 밑에 22번이랑 DC랑 연결돼 있네. 그럼 어떠겠어요? 22번에 마이너스가 들어가면 얘랑 쇼트가 나는 거죠. 플러스 마이너스가 여기서. 그래서 우리는 문제를 찾았다. 한번 22번을 이거 빼고 한번 되는지 해볼게요. 플러그 꽂고, 자 켜보면 자 불 들어오죠. 근데 원래 얘를 꽂으면 얘가 멈췄었단 말이에요. 보면 그렇지. 지금은 괜찮아요. 왜냐면 문제 와이어를 뺐으니까. 그러면 한번 돌려볼게요. 그럼 여기 LED가 바뀔 거예요. 불이. 자, 잘 도는데 멈출 때 얘가 이제 미니멈으로 잡아준 다음에 멈추는구나. 그래서 릴레이는 괜찮은데 이 드라이브가 지금 맛이 갔다. 찾았으니까 얘만 갈면 될 것 같아요. 자, 이게 고장난 거 이를 찍어보면, 그래서 이거 새 거거든요. 새 제품인데 똑같이 해보면 소리가 안 나요. 이제 새 걸로 갈아볼게요. 자, 이제 새 거로 갈았고 22번도 꽂아놨고, 자 한번 전원을 켜볼게요. 이제 켜지죠? 오케이. 간다. 네, 잘 되고 있어요. 이거는 빙빙빙빙 잘 돌죠? 아싸, 고쳤다. 근데 왜 고장이 났지? 이해할 수가 없네. 어쨌든 이거는 일반 가정집도 마찬가지예요. 이게 쇼트가 나면은 이게 하나씩 플러그를 제거를 해가면서 어떤 게 문제가 있는지 그거를 알 수가 있어요. 아무튼 오늘은 이걸로 마치겠습니다. 감사합니다.